Hi friends, నేను మీ పవన్ and welcome back to another video. వీడియోస్ చాలా రోజులు అయిపోయింది కదా, నో ప్రాబ్లం, ఇక వీడియోస్ వస్తూనే ఉంటాయి. మాకు నమ్మకం లేదురా, ఏం అనుకో. ఓకే, మనం ఈ వీడియోలో వచ్చేసి దీన్ని అయితే అన్బాక్స్ చేద్దాం. సో దీన్ని చూసి మీరు ఏదైనా ల్యాప్టాప్ కనుక అనుకున్నట్టయితే కాదు, ఇది ల్యాప్టాప్ అయితే కాదు, మావోనో వాళ్ళ మైక్ అనమాట. AU-PM461s దీని పేరు. సో ఈ వీడియోలో మనం దీన్ని అన్బాక్స్ చేసేసి అండ్ దీనిలో కంటెంట్స్ ఏమొస్తున్నాయి అండ్ శాంపుల్స్ చూసి ఈ మైక్ వర్తా కాదా అన్నది వీడియోలో చూసేద్దాం. లెట్స్ గో. అండ్ మనం బాక్స్ చూస్తే USB మైక్రోఫోన్ బూమ్ ఆర్మ్ సెట్ అని అయితే ఉంది. సో ఇక్కడ మనకు మోడల్ నెంబర్ అయితే ఉంది, ప్రొఫెషనల్ ఆడియో ఇన్నోవేషన్ అయితే ఉంది. ఇటువైపు మనకు కొన్ని స్పెక్స్ అయితే మెన్షన్ చేశాడనమాట. సో ఇది మనం నార్మల్గా 3.5mm జాక్తో కాదు, USBతో అయితే మనం దీన్ని యూస్ చేయాల్సి ఉంటుందన్నమాట. అండ్ ఇక మనం లేట్ చేయకుండా దీన్ని ఓపెన్ చేసేద్దాం. బాక్స్లో ఉన్న కంటెంట్స్ గురించి చూస్తే ఒక స్టాక్ మౌంట్, ఒక పాప్ ఫిల్టర్, ఒక USB కేబుల్, అలాగే ఒక టేబుల్ క్లాంప్ అండ్ ఒక మైక్రోఫోన్ స్టాండ్, ఇక చివరిగా మెయిన్ హీరో మైక్రోఫోన్ అయితే ఉందన్నమాట. అండ్ దీని యొక్క బిల్డ్ క్వాలిటీ విషయానికి వస్తే ఇది మొత్తం ప్లాస్టిక్ బిల్డ్ అండ్ ఇది ఇక్కడ మనకు బ్రాండింగ్ అయితే ఉంది మావోనో అనేసి. సో మనం ఈ డైలర్ ఉంది చూసారా, ఇక్కడ ఈ డైలర్ని యూజ్ చేసుకొని మన వాయిస్ని లైవ్లోనే తగ్గించుకోవచ్చు అండ్ పెంచుకోవచ్చు. అది ఎలా అన్నది మీరు వీడియోని కంటిన్యూ చేస్తే మీకే అర్థమవుతుంది అనమాట. అండ్ మనకు చుట్టూ ప్లాస్టిక్ ఉంది. ఇక కింద చూసుకున్నట్టయితే మనకు కేబుల్ అయితే ఉంది. సో ఈ కేబుల్ నుంచే మనం మైక్ని కనెక్ట్ చేయాలన్నమాట. అండ్ నెక్స్ట్ మనం మైక్ని కనెక్ట్ చేసేసి ఆడియో శాంపిల్స్ని వినేద్దాం. ఫ్రెండ్స్, మైక్ అంతా సెటప్ చేసామన్నమాట కష్టపడి ఎలాగో అలాగా. అండ్ ఇప్పుడు మనం దీన్ని కనుక ఫోన్కి కనెక్ట్ చేయాలంటే మన ఫోన్ OTG సపోర్ట్ అయితే ఉండాలి. మన ఫోన్లో OTG అయితే కనెక్ట్ చేసిన తర్వాత సో మనం OTG కనెక్షన్ అయితే ఆన్ చేయాలన్నమాట. ఫ్రెండ్స్, ఇక మన మైక్ అయితే సెటప్ అయిపోయింది. ఇప్పుడు నేనైతే మాట్లాడుతుంది బోయా M1తో అనమాట. అండ్ దీంట్లో ప్రాబ్లం ఏంటో తెలుసా, మన వాయిస్ అండ్ మన వాయిస్తో కూడిన నాయిస్ ఈ రెండింటిని ఎక్కువ రికార్డ్ చేస్తుంది అనమాట ఇది. సో ఇది అలా కాదు, ఇప్పుడు మనం చెక్ చేద్దాం. ఇప్పుడు నేనైతే ఈ మైక్తోనే మాట్లాడుతున్నాను, ఇంకొక ఫోన్తో అయితే ఈ మైక్ని అయితే నేను కనెక్ట్ చేశాను అనమాట. అండ్ ఇప్పుడు మనం దీన్ని వాయిస్ రికార్డ్ చేసి అండ్ నేను దీన్ని సింక్ చేస్తాను అనమాట. సో మీరు చెప్పండి వాయిస్ క్వాలిటీ ఎలా ఉంది అని. అండ్ ఇప్పుడైతే నేను యూస్ చేస్తుంది Realme 1తో అయితే యూస్ చేస్తున్నా, OTG కేబుల్ అండ్ వితౌట్ పాప్ ఫిల్టర్. సో పాప్ ఫిల్టర్ లేకుండా అయితే నేను మాట్లాడతాను అనమాట. ఇప్పుడు నేను మాట్లాడుతుంది వచ్చేసి ఈ మౌనో మైక్తో అయితే మాట్లాడుతున్నాను అనమాట. ఇప్పుడు మనం ఇది ఫుల్ 100% అయితే ఉందన్నమాట సౌండ్. దీన్ని మనం ఏం చేద్దామంటే డిక్రీజ్ చేద్దాం. సో ఇప్పుడు నేను మౌనో మైక్తోనే మాట్లాడుతున్నా అండ్ 50% సౌండ్ అయితే ఉందన్నమాట. సో 50% అయితే పెట్టాను. మీకు వాయిస్ క్వాలిటీ ఎలా వస్తుంది అండ్ వాయిస్ ఎలా వస్తుంది అనేది డిఫరెన్స్ అనేది మీకు తెలుస్తూ ఉంటుంది. సో నాకు తెలీదు, ఎడిట్ చేసేంత వరకు నాకు కూడా తెలీదు. అండ్ నెక్స్ట్ దీన్ని మనం 0%కి అయితే చేసేద్దాం అనమాట. అండ్ నెక్స్ట్ నేను ఒక 40% అయితే పెట్టాను అనమాట. ఇప్పుడు ఎలా వాయిస్ వస్తుందని మీరు ఒకసారి గమనించవచ్చు. అండ్ కామెంట్ బాక్స్లో కామెంట్ చేయండి, దీంతో వాయిస్ బాగా వస్తుందా లేదా దీంతో వాయిస్ బాగా వస్తుందా అని. అండ్ ప్రజెంట్ 50%లో అయితే మళ్ళీ మాట్లాడుతున్నా. సో వాయిస్ క్వాలిటీ ఎలా ఉంది, నాయిస్ రిడక్షన్ ఎలా ఉంది అనేది మీరు జడ్జ్ చేయొచ్చు. అండ్ ఇప్పుడు ఈ మైక్తో మాట్లాడతాను అనమాట. సో ఇప్పుడు నేను బోయా M1తో అయితే మాట్లాడుతున్నా. ఇంతకుముందు వాయిస్కి ఇప్పుడు వాయిస్కి మీరే కంపేర్ చేయండి. అండ్ నెక్స్ట్ మనం ఈ పాప్ ఫిల్టర్ని అయితే వేసి సో వాయిస్ క్వాలిటీ అనేది ఎలా వస్తుంది, ఏదైనా మనకు తగ్గుతుందా, ఈ పా ఫా అనేవనేవి చూద్దాం అనమాట.
సో ఇప్పుడు నేను ఫిల్టర్ని అయితే వేసాను, పాప్ ఫిల్టర్ని వేసి అయితే మాట్లాడుతున్నాను అనమాట. వాయిస్ ఎలా వస్తుంది, బాగా వస్తుందా లేదా అనేది మీరే కామెంట్ బాక్స్లో అయితే కామెంట్ చేసి చెప్పండి. మైక్ నేను కొన్నది వచ్చేసి 900 రూపీస్కి అనమాట. సో మొత్తం కలిపి నాకు 950 రూపీస్ అయితే పడింది. దీని నార్మల్ ప్రైస్ వచ్చేసి మనకు 3000 రూపీస్ అయితే ఉందన్నమాట. ఈ బిగ్ బిలియన్ డేస్ సేల్స్లో అయితే నాకు 950కి అయితే దొరికింది. మీకు కనుక 950కి ఈ మైక్ దొరికితే మీరు కొంటారా లేదా అనేది కామెంట్ బాక్స్లో కామెంట్ చేసి చెప్పండి. ముఖ్యంగా ఈ మైక్ ఎవరి కోసం అంటే ఫ్రెండ్స్, ఎవరైతే వాయిస్ ఓవర్స్ ఇస్తుంటారో సో వాళ్ళ కోసం అని అయితే నేను చెప్తాను. ఎందుకంటే ఈ మైక్తో మనం మాట్లాడేటప్పుడు ఇలాగే మాట్లాడాలన్నమాట. సో ఈ హార్ట్ షేప్లోనే మనకు వాయిస్ అనేది అది తీసుకుంటుంది. అండ్ ఇది ఏంటంటే దీంట్లో ప్రాబ్లం ఏంటంటే మనకి ఇది లాంగ్ డిస్టెన్స్ కనుక వెళ్ళింది అనుకోండి, సో ఎవరైనా వ్లాగర్స్ కానీ ఎవరైనా ఉంటారనుకోండి, వాళ్ళు ఇలాంటివి తీసుకోవాలనుకుంటే ఒకసారి ఆలోచించండి. ఎందుకంటే ఇది కొద్దిగా దూరం వెళ్ళే కొద్దీ వాయిస్ కూడా తగ్గుతుంది అండ్ క్లారిటీ తగ్గుతుంది అనమాట. సో మీరే చెప్పండి దీని క్వాలిటీ ఎలా ఉందనేసి. సో కామెంట్ బాక్స్లో కామెంట్ చేయడం మర్చిపోకండి. మీకు కనుక ఇది కనుక 900కి దొరికితే మీరు కొంటారా లేదా అనేది కూడా కామెంట్ బాక్స్లో కామెంట్ చేయండి. అండ్ దట్స్ ఆల్ ఫర్ టుడే గైస్. ఐ హోప్ మీకు ఈ వీడియో నచ్చింది అనుకుంటున్నా. ఈ వీడియో కనుక మీకు యూస్ఫుల్ అయింది అని అనిపిస్తే సో ప్లీజ్ లైక్ చేయండి. ఈ మైక్ ఏదైతే ఉందో ఈ మైక్ని ఎవరైతే వాడగలరో, ఎవరైతే కొనాలనుకుంటున్నారో సో వాళ్ళకి ఈ వీడియోని షేర్ చేయండి, హెల్ప్ అవుతుంది. అండ్ దిస్ ఈస్ పవన్ సైనింగ్ ఆఫ్. థ్యాంక్స్ ఫర్ వాచింగ్. బై బై నౌ.